يا أبت افعل ما تؤمر، ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তান ইসমাইলরে হদ্দে, ও আঁর আদরগ্যা ফুয়া, يا بني إني أرى في المنام أني أذبحك. ও আঁর আদরর সন্তান, আঁই স্বপ্নত দেইলাম দে তোঁয়ারে জবাই গরির। فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি আঁরে এক্কা জানো। ফুয়াত্তুন কিয়ল্লাই মতামত লর? বাফে স্বপ্নত দেইক্যে, বাফর স্বপ্ন অইয়্যে দে ওহি। নবী অলে স্বপ্নত দেহে they in অইয়্যে দে ওহি। নবীর হাম অইয়্যে দে ওহি ফঅনর সাথে সাথে হাজিয়ান বাস্তবায়ন গরন। তারফরেও ইসমাইলত্তুন ফুছার কা লর? হদ্দে এডে এক ঢাহদি বাফত্তুন ফরিক্কা চলের খলিলুল্লাহর, ফুয়ার ফরিক্কা চলের জবিহুল্লাহর। বাফও যেহেতু নবী, ফুয়াও যেহেতু নবী, দুনো নবীরে আল্লায় একসাথে ফরিক্কা গরের। বাফরে হদ্দে তুঁই জবাই গরিয়েরে ফরিক্কা দঅ, ফুয়ারে হদ্দে তুঁই জবাই অইয়েরে ফরিক্কা দঅ। বাফরে বানাইয়্যে দে খলিলুল্লাহ, ফুয়ারে বানাইয়্যে দে জবিহুল্লাহ। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যাইয়েরে ফুয়াত্তুন ফুছার লদ্দে, فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি? তইলে ফুয়া ইবা ইসমাইল আলাইহিস সালামে এই জোয়াব দিয়ে দে, ইবা আগে হনিক্যা শিইক্যে দে না? শুধু জোয়াব এইল্যা দিয়ে দে নয়, আরো কি হদ্দে? আব্বাজান, অনে যেত্তে আঁরে জবাই গরিবান, আঁর চেহারান এক মিক্কা দিয়েরে ফিট্টান উঅর মিক্কা দিবান, তারফরে জবাই গরিবান। কিয়া? অনে অইলান দে বাফ, আঁই অইলাম দে সন্তান, অনে অইলান দে ফিতা, আঁই অইলাম দে পুত্র। আরো 86 বছর বয়সত বুড়া হালে আল্লায় অনরে দান গরিগিয়ে দে আঁরে। অনে যেত্তে আঁরে জবাই গরিবান, চেহারা দুনিয়ান যদি একসাথে ধাক্কা হায়, আতিক্কা যদি ফুয়ার মুহাব্বত বাড়িয়েরে আল্লাহর মুহাব্বত হমি যাগই, যদি জবাই গরিত ন ফারন, আল্লাহর হাছে কি জোয়াব দিবান? ও আমার আব্বাজান, আঁরে জবাই গরিবার সতি আঁর চেহারান এক মিক্কা গরি দিবান, ফিট্টান উঅর মিক্কা গরি দিবান। 2 নম্বরর মইধ্যে আঁর আত ঠেং দুনিয়ান ভালা গরিয়েরে আত ঠেং চাইরুয়ান বাঁধি ফেলাইবান। কিয়ল্লাই বাঁধিবান দে? হদ্দে যেত্তে অনে আঁরে জবাই গরিবান, ছুরি যেত্তে ফুছাইবান, আঁর শরীরত্তুন যেত্তে জান বাইর অইবো, এই টাইমর মইধ্যে আঁই আত ঠেং লাড়াচাড়ার মইধ্যে অনর গাত যদি আতিক্কা ঠেং বাজি যাগই, কেয়ামতর ময়দানত আঁই ইসমাইলরে আল্লায় বেয়াদবর লিস্টির মইধ্যে নাম তুলি দি, বাফর গাত কেনে ঠেং বাজালি হই, বেয়াদবর কাতারর মইধ্যে আঁরে দাঁড় গরাইবো। আঁই আল্লাহর আদালতর মইধ্যে কি, এতাল্লাই আঁর আত ঠেং চাইরুয়ান ভালা গরি বাঁধি ফেলাইবান, সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ হদ্দে ইসমাইল আলাইহিস সালামে ইয়ার আগে তো হনো মিক্কা কলেজত, ভার্সিটিত, মাদ্রাসাত ন ফরে, ইবারে শিখাইয়্যে হনে? এত সুন্দর আদবওয়ালা কথা। হদ্দে হনিক্কা শিখাইয়্যে দে নয়, ইন নজর, নজর, ইন আল্লাহওয়ালা অলর নজর ফরিগিয়ে দে, নবীর নজর ফরিগিয়ে দে, নবীর বংশত অনে, নবীর সন্তান অনে, স্পেশাল ভাবে আল্লাহ ইন ইসমাইল আলাইহিস সালামরে দান গরিগিয়ে দে, সুবহানাল্লাহ। এতাল্লাই কোরবানির উদ্দেশ্য অইয়্যে দে কি, ইসমাইল আলাইহিস সালাম যেভাবে আল্লাহর হুকুমর সামনে জবাই অইবল্লা প্রস্তুত অইয়্যে, ইব্রাহিম আলাইহিস সালাম যেভাবে আল্লাহর হুকুমর সামনে জবাই গরিবল্লা প্রস্তুত অইয়্যে, ইব্রাহিম আলাইহিস সালামরে জবাই গইত্তো হইয়্যে দে সন্তান, ইসমাইলরে জবাই অইতো হইয়্যে, কিয়ামত ফইয্যন্ত আনেওয়ালা উম্মতে মুহাম্মদিয়াল্লা বুলিয়েরে সন্তান জবাই গরনর পদ্ধতি ইবা আল্লায় সিস্টেম ন গরিয়েরে, জন্তু জবাই গরিয়েরে, সাথে সাথে ভিতরে আরক্কান জিনিস জবাই গইত্তো হইয়ে দে ইয়ান অইয়ে দে, এই দিলর ভিতর যত প্রকারর খাহেশাতে বাতেলা আছে, যে যত প্রকারর অবৈধ চাহিদা আছে, এই চাহিদা ইনরে জবাই গরি দো। কোরবানি মানে কি? মনর যত অবৈধ চাহিদা আছে, মন হয় দে ইয়ানর ভিতরে অনেক প্রকারর চাহিদা থাকে। কিয়ত্তুন চাহিদা ক্ষমতার অবৈধভাবে, কিয়ত্তুন চাহিদা টিঁয়ার অবৈধভাবে। এইল্লা অবৈধ যত চাহিদা আছে, এই চাহিদা ইনরে ছুরি দিয়েরে জবাই গরো। জন্তু জরাইবার আগে অবৈধ চাহিদারে জবাই গরো। এন হদ্দে কুরবানি গরন মানে ইয়ান। يا أيها الذين آمنوا اتقوا الله حق تقاته. ও ইমানদার অল, যেভাবে আল্লারে ভয় গরা ফরে এভাবে গরো। যেভাবে ভয় গরা ফরে এভাবে গরিত ন ফাইল্লে, হম আজ হম فاتقوا الله ما استطعتم. তোঁয়াত্তু যেদ্দুর সাইধ্য আছে, শক্তি আছে, তুঁই তোঁয়ার সাইধ্য অনুযায়ী আল্লারে ভয় গরো, সাইধ্য অনুযায়ী আল্লারে ভয় গরো। ইয়ার ফরে কি হয়? ولا تموتن إلا وأنتم مسلمون. ইয়ানর উগ্গা সহজ সরল অনুবাদ অইয়ে দে, উজু অই মরো, মরিয়েরে উজু ন অইয়ো। সহজ অনুবাদ অইয়ে দে কি? উজু অইয়েরে মরো, মরিয়েরে উজু ন অইয়ো। আর উগ্গা অর্থ অইয়ে দে, ولا تموتن إلا وأنتم مسلمون, ইয়ানর অর্থ অইয়ে দে, আগে নিজরে পরিপূর্ণ মুসলমান বানো, তারফরে মরো। তার মানে, মৃত্যু ইয়ান যেহনো টাইমত আইয়নর সম্ভাবনা আছে, এতল্লা নিজরে সব সময় নিজর মুসলমানিত্ব আছে নে নাই, ইয়ান সব সময় যাচাই গরি ইয়ানর উঅরে অটল থাহো। ولا تموتن إلا وأنتم مسلمون. নিজরে পরিপূর্ণ মুসলমান বানো। অ বন্দা, তুঁই 2 লাখ টিঁয়া, 5 লাখ টিঁয়া দিয়েরে গরু লইয়েরে কোরবানি গইল্লা। নিয়ত অইয়ে দে আঁর ফোন হার ঘরত যাইবো, আঁর নাতিউন হার দুয়ারত যাইবো। গত বছর 2 লাখ টিঁয়া দি গরু গিয়ে, এ বছর যদি 50-60 হাজার টিঁয়া দি গইল্লে, মাইনষে হইবো দে অমুক শিকদারিতে তো ফাডি গিয়ে অইবো, আওয়াজ অইয়ে। হতা ন হইবো? শিকদার ফাইট্টে, এন ন ফাইট্টে দে হতা আওয়াজ অইয়ে। মাইনষরে কি জুয়াব দিয়ুম? এই জ্বালায় হয়তো 2 লাখ টিঁয়া অইলে 2 লাখ টিঁয়া দি গরি ফেলা ফরের দিয়া, হনো বতে। না, ইবা ন কোরবানি। আল্লার পয়গম্বরে বয়ান ফরমার, সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির মুখে হনিকিয়ারে হষ্ট ন দে। সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির জুবানে মুখে হনিকিয়া হষ্ট ন ফায়, হাজ হামে হনিকিয়া হষ্ট ন ফায়, ইবা অইয়ে দে সত্যিকারর মুসলমান। পরিপূর্ণ মুসলমান হারে হয়? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, من سلم المسلمون من لسانه ويده, যিবার জিব্বায়ও হনিকিয়ারে হষ্ট ন দে, আতেও হনিকিয়ারে হষ্ট ন দে। ও সত্যিকারর মুসলমান হয় দে হারে? যিবার, হঅ না, মাতো না ও। যিবার জিব্বা